담보 들고 다니는 거 있지. 그런데 샀어. 우리는 60 하면 그거거든. 차거든. 우리 60 하면 차거든. 그 10kg거든. 10.5kg. 한 10분은 좋다. 그 다음부터는 이제 무거워 어떻게 된다 이제. 그러니까 60 쓰는 사람들은 이 배낭을 안 매거든 원래. 고무지네. 고무지를 우리도 하나. 야, 포즈 한번 취해봐라. 포즈. 야 요즘은 그런 거 퍼즐 별로다. 그냥 가는 거지.